హాయ్ హలో ఎవ్రీవన్. ఈ చల్లటి ఈవినింగ్ నేను పానీపూరి తిందామనిపించి పూరి పాప్కి అయితే వచ్చేసా. రెగ్యులర్గా ఉండే పానీపూరి బండ్లా కాకుండా ఇక్కడ పూరీలో స్టఫింగ్ మొత్తం ఇస్తారు. దాంట్లో ఒక 5 రకాల లిక్విడ్స్ క్యాన్లో అనేది అరేంజ్ చేస్తారు. మనకు కావాల్సిన లిక్విడ్ని మనము ఫోన్గా ఫిల్ చేసుకొని హ్యాపీగా ఎంజాయ్ చేయొచ్చు. మెయిన్ పాయింట్ ఏంటంటే వీళ్ళు ఇక్కడ ఎన్విరాన్మెంట్ మొత్తం చాలా హైజీన్గా మెయింటైన్ చేస్తారు. దీనివల్ల ఏంటంటే రెగ్యులర్ పానీపూరి బండ్లకు ఉండే కొంచెం బ్యాడ్ ఇంప్రెషన్ అనేది తగ్గిద్ది. నేను ఇక్కడ పెరుగు పూరి చాట్ అవన్నీ ట్రై చేశాను. అన్నీ సూపర్ ఎమ్మీ టేస్ట్లో ఉన్నాయి.